นี่คือน้ำพุงบ้านหัวเขียง แก่งบ้านหอม หรือว่าแก่งตาลปัตรนะ อันเดียวกัน ฝั่งพุ้นก็คือบ้านห้วยแคนได๋ มาฝั่งทางนี้ก็บ้านโนนหอม ผู้ข้าเลยเอิ้นสองภาคสองชื่อ แก่งบ้านห้วยแคนโนนหอม หรือว่าแก่งตาลปัตรนะ หม่องพลานหินน้ำโตนนี่ผู้ข้าตั้งชื่อให้สองบ้านบ่ได้ แก่งบ้านห้วยแคนโนนหอม ตอนเช้ามื้อนี้ผู้ข้าป๋าทองคำพาชม พาเบิ่งน้ำตกน้ำโตน แก่งบ้านห้วยแคนโนนหอม น้ำพุงบ้านห้วยแคนโนนหอมล่ะ อยู่ทางใต้น้ำพุงบ้านเต่างอย อำเภอเต่างอย หม่องนี้มันสิมีพิเศษกว่าหมู่ใด หม่องนี้สิมีพลานหินหลายหม่องนี้ เขาเลยเอิ้นว่าเป็นแก่ง แก่งตาลปัตร หรือว่าแก่งบ้านห้วยแคนโนนหอมละหม่องนี้ น้ำแห้งได้มื้อนี้ น้ำแห้งได้ เมื่อวานนี่ฝนตก เมื่อวาน ทางภูบ้านอ่างบ่ได้ฝนตก ทางเทิงเนาะ บ้านอ่างก็มีน้ำพุง น้ำพุงก็เลยฝนตก ก็เลยทางพี้ก็ได้น้ำหลายอยู่ง่ายๆ อันนี้ทางใต้นี่น้ำพุงทางใต้ ทางบนบ้านอ่างนี่เป็นน้ำพุงทางเทิงหัวเต่างอย แต่ว่าบ่ได้มีแก่งแบบนี้คือแบบอันโนนหอมไผ่ล้อมได้ อันนี้เขาเจ้าเป็นพลานหิน คือว่าแก่งคักเบิ่งได้ว่า บรรยากาศน้ำตกน้ำโตน ว่ามาเที่ยวมาชมมาถ่ายรูปอย่างคักแล้วหม่องนี้ บรรยากาศโรแมนติก ว่าง่าย เสียทีแต่น้ำจะขุ่น น้ำบ่ใส น้ำมันขุ่นได้บริเวณน้ำตกน้ำโตนนี่ น้ำบ่ได้ใสได้ ฝนมันตกทางเทิงเนาะ น้ำก็เลยขุ่น นี่ละแก่งตาลปัตร บ้านห้วยแคนโนนหอมแหละ ตอนเช้าสายแล้วได้ผู้ข้าป๋าทองคำพาชม เอาเรื่องจริงผ่านจอมาให้เบิ่ง ฝนตกใหม่เนาะ น้ำก็เลยขุ่น ถ้าฝนตกเฮิงแล้วน้ำบ่ขุ่น น้ำสิใสได้ นี่ฝนหากะตกเมื่อวานนี้ มื้อนี้น้ำก็ยังขุ่นเลย แสดงว่าน้ำหัวภูยังไหลมาอยู่ น้ำมันก็เลยขุ่น นี่แหละน้ำตกน้ำโตน บ้านห้วยแคน บ้านโนนหอม ลุกไปแก่งตาลปัตรนะ ข้าป๋าทองคำพาชม เอามาเบิ่งเรื่องราวน้ำตกน้ำโตน อยู่บ้านโนนหอมไผ่ล้อมนะ แห้งๆ ในน้ำตกน้ำโตนเนี่ย เบิ่งแล้ว แห้งพอสมควรในน้ำเนี่ย น้ำก็ขุ่น ไหลแห้งพอได้หม่องนี่ บ่เป็นตาตึกเห เบิ่งแล้วน้ำมันขุ่นก็มัน ย้านน้ำ นี่ล่ะแก่งบ้านห้วยแคนโนนหอมล่ะ ไผบ่จักผู้ข้าป๋าทองคำพาชม เอามาให้เบิ่งเรื่องจริงผ่านจอ แก่งบ้านโนนหอมไผ่ล้อมล่ะ เป็นแบบนี้ล่ะแก่งบ้านโนนหอมไผ่ล้อมเป็นแบบนี้ล่ะ แก่งตาลปัตรก็อันเดียวกันแหละนี่